కవితా శీర్షిక రహస్యం. రచన సాంబమూర్తి లండా. పఠనం రవీంద్ర సూర్యనామాల. సముద్రం ఏమంత అందమైందని మునివేళ్లతో జుట్టుపాయల్ని చెవులకిరువైపులా సర్దుకుంటూ ఎదురు చూసే తనక్కడ లేకపోతే ఒళ్ళు అలసేదాకా అలలెంత నాట్యం చేయని చిరుకోపాన్ని దాచుకొని కనిపించినప్పుడు చెట్టై పూసే ఆమె ముందు సముద్రం ఏమంత అందమైంది కాదు. ఆమె పాదాలను తాకాలనే ఆరాటమే లేకపోతే కెరటాలకు ఆ మాత్రం గుర్తింపు దక్కేది కాదు. తీరం మీద మా ఇద్దరి పేర్లు పక్కపక్కన ఉండకపోతే సముద్రం మీద అంత గౌరవం కలిగేది కాదు. తన గాజుల పాటనే మళ్ళీ మళ్ళీ పాడుకునే సముద్రానికి రావాల్సిన దానికన్నా ఎక్కువ పేరే వచ్చింది. కేవలం ఆమెను చూడాలనే పిచ్చి ఆశతో సూర్యుడు పుడతాడు, లోయ అంచున పట్టు తప్పి చీకట్లో కలిసిపోతాడు. అదంతా తన కోసమేనని సముద్రం అనుకుంటే అనుకొని గాజు సీసాలో దాచుకున్న ప్రేమ అద్దం లాంటి ఇసుక గుండెల మీద పగిలిపోతుంది. నీళ్లల్లో నగ్నంగా వినోదిస్తున్న చేప చెవిలో రహస్యాన్ని చెప్పి ఆమె వెళ్ళిపోతుంది. ఇప్పుడు ఈ సముద్రాన్ని ఓదార్చడం నా కొత్త దినచర్య. రచన సాంబమూర్తి లండా.